21 ކަޕް 2021. ޓައިޓަލް ސްޕޮންސަރ ދިރާގް. ކޯ ސްޕޮންސަރ އުރީދޫ. މެއިން ސްޕޮންސަރ އެމްޓީސީސީ، ސްޓެލްކޯ، ޔަމަހާ. ދިރާގު ޓީވީ ސަބްސްކްރައިބް އެންޑް ވިން. ދިރާގު ޓީވީއަށް ސަބްސްކްރައިބް ކޮށްލާގެން އަގުހުރި އިނާމްތަކެއް. ގޯލްޑް ޕެކޭޖަކަށް ސަބްސްކްރައިބް ކޮށްގެން އެންމެ ފަހުގެ ސެމްސަން ގެލެކްސީ Z ފޯލްޑް 3 ލިބުމުގެ ފުރުސަތު. އަދި އެހެން ޕެކޭޖްތަކަށް ސަބްސްކްރައިބް ކުރާ ފަރާތްތަކުގެ ތެރެއިން 10 ނަސީބުވެރި ފަރާތަކަށް ދިރާގު ޓީވީ ހަމަހަށް މުޅިން ހިލޭ. މި ޕްރޮމޯޝަންގެ ތެރޭގަ ދިރާގު ޓީވީ ހިދްމަތަށް އެދޭ ފަރާތްތަކަށް ހިލޭ ޖޯއި ބޮކްސް އަދި ގުޅާދިނުން ވެސް މުޅިން ހިލޭ. ޕްރޮމޯޝަން ކުރިއަށް ދާނީ 30 ނޮވެމްބަރު 2021ގެ ނިޔަލަށް. އަވަހަށް އެޕްލައި ކޮށްލާ. އާޗާ ޕްރީޕެއިޑް އޮޑިޝަން. އެކްޓަރުންތައް ގެނޭ. މި އިޝްތިހާރުގަ ކިހިނެއްތަ ވާންވީ؟ އާޗާ ޕްރީޕެއިޑް. އޭ، މީ އެއްކަލަ ގުރާ އުޅޭ އިޝްތިހާރު ދޯ؟ ރަނގަޅަށް އަޑުއަހާބަ. ކުރީގަ 500 ރީޗާޖް ކޮށްލީމަ ލިބޭނު 1 ޖީބީ، މިހާރު އޭތި ބަދަލުވީ މި 3 ޖީބީއަށް. ކުރީގަ 750 ރީޗާޖް ކޮށްލީމަ ލިބޭނު 2 ޖީބީ، މިހާރު އެ ބަދަލުވީ 6 ޖީބީއަށް. 6 ޖީބީ؟ ނުވާނެ. ކޮންމެ ދުވަހަކު. ސްޓްރީމިން ވެސް 2 ޖީބީ. ސޯޝަލް މީޑިއާ ނުވެސް ނުކުންނަ. އޮޑިޝަން ރަނގަޅަށް ޖެއްސޭތޯ ބަލާބަލަ. ތަންކޮޅެއް އަވަސްކޮށްލަބަ. އަހަރުން ދާންވެއްޖެ މިހާރު ފިލްމެއް ބަލަން. މަހަކު 180 ޖީބީ. މި މީހުން ނޫޅޭ މިކަމަކާ. މި ޕްރޮމޯޝަން ތެރޭގަ މާގިނަ ޖީބީ ދެވުނީމަ ޖީބީ އެޅޭތޯ ނޫޅޭ. މި އެޑު ނެގޭތޯ ނޫޅޭ. ނުވާނެ މިކަމެއް އަހަންނަކަށް. މިހާރު އާޗާ ޕްރީޕެއިޑް ހުރިހާ ޕެކޭޖްތަކަށްވެސް ތިން ގުނަ އިތުރު ޑޭޓާ ކޮންމެ ދުވަހަކު ލިބޭނެ. އުރީދޫ. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލަ 1650. ބޯޓު ޔާޑު ހިދުމަތަށް 1650. ދެ އިންޖީނެއް ގަންނަންތަ 1650. އެންމެނަށް އެއް ނަންބަރެއް 1650. އެމްޓީސީސީ. ބަތާނަ. ބަކުރާ. ބަކުރާ. އަޅެ މި މަހުގެ ބިލުވެސް އެހާ ބޮޑު. ކަލޭ ތި ލާރި ޖަހާ މެޝިނެއްތަ؟ ނޭނގެ. ކަރަންޓު ޖަހާ ބަލާލަންތަ؟ ކުރީމަވެސް ބިލްތައް އެހާ ބޮޑު. ކަރަންޓު އިސްރާފް ކުރާތި. ކަލޭ ފެންޖަގު ޖައްސާފަ މުޅި ގޭގަ ހުރިޔާ ހުރި އޭސީއެއް ޖައްސާފަ ތިއޮންނަނީ ބޮޑު ރަޖާ އަޅާގެން. ބިލް ބޮޑުވީމަ ދެން ކިޔާނެ ބިލް ބޮޑޭ، ބިލް ބޮޑޭ، ހިދުމަތެއް ނުލިބޭ. އަޅެ ބައިވަރެއް ލިބެނީތަ؟ ނޫން ދެ. މަންޖެއަށް ހޮޓުވެދާނެތީވެ. ކަރަންޓު ހަރަދު ކުޑަކުރުމަށް ކަރަންޓު އިޤްތިޞާދު ކުރައްވާ. އަދި މިހާރު މީޓަރަށް އަރާވަރު އަމިއްލައަށް އެޕުން ކަލްކިއުލޭޓް ކޮށްލައްވާ. މީލާދީން 1912 ވަނަ އަހަރުގަ ޖަޕާނުން އުފަންވެ، 100 އަހަރުގެ ތަޖުރިބާޔާއެކު، 1973ގަ ރާއްޖޭގަ އެންމެ ފުރަތަމަ ދޯންޏެއްގަ އެޅި އިންޖީނުގެ ފަހުރާއެކު، 40 އަހަރަށްފަހު މިއަދުވެސް މި ކަނޑާ، މި ވަޔާ އަދި ވިއްސާރައިގަ ހުކުރަކަސް، ހޮނިހިރަކަސް، އީދަކަސް ހާމަޔަށް ފެންނަން ނެތް ކަމަކު، ހުއްޓުމެއްނެތި އެނބުރެމުން ހިނގަމުން އެދަނީ ޔަންމާ އިންޖީނެކޭ. އާދެ، 100 އަހަރު ހުއްޓުމެއްނެތި ދުވެލަ ދުވެލާ ދިވެހިންނާއެކު ޔަންމާ މެރިން އިންޖީން. އެމްޓީސީސީ.